멍 때리며 보게 되는 조립 영상. 마음 복잡한 일 있을 때, 너무 바쁠 때 뚝딱뚝딱 조립하는 걸 보면 마음이 편해지더라고요. 눈 깜빡할 새에 벌써 조립 완료. 어디에 쓰는 물건일까요? 눈치채셨나요? 정답은 바로 냉장고. 음료들 기강 잡아주는 음료 디스펜서. 냉장고 열 때마다 기분 좋아져요. 특히 여름에는 시원한 음료가 필수인데 기강 딱 잡아주니까 자동 정리 완료. 음료 크기 따라서 넓이 조절도 되니까 딱 맞게 맞춤형으로 정리해요. 사기 전에 엄청 고민했는데 오자마자 후회했어요. 더 빨리 진작 살걸. 뒤에까지 손 안 뻗고 자동으로 줄 맞춰 내려올 때 쾌감 엄청나요. 내돈내산 생활 꿀템 정보는 댓글로 확인하세요.